หน้าวอกกันเลย ก็สวัสดีอีกมื้อพี่น้องค่ะ มื้อที่ 5 จ้า มื้อที่ 5 สวัสดีตอนเช้าๆ จ้า มาดำนาซอยอำมาลาค่ะ มื้อนี้มาซอยซำจ้า ซอยซำ แล้วบ่บุ แล้วบ่บุ มื้อนี้ขนเครื่องมาเต็มกระเป๋า ว่าสิมาให้น้องแหงนะคะ ให้น้องแหงใส่เมือยั่วผัว จักว่ามีลูกบ่จัก รับรองว่าได้ลูกแน่นอน ใส่ชุดแบบนี้ ยั่วผัวเลยพี่น้อง นี่ได้ข่าวว่าบ่าวสุกกลับมา เพิ่นมาตั้งแต่ฮอดตั้งแต่เมื่อวานพี่น้อง มื้อนี้มาเช้าแน่พี่น้องเอ้ย 8 โมงกว่าๆ เช้าแน่นะจ้า นะจ้า โอ้ แม่นอีหลี ก็ใกล้แล้ว ผมทำค่ารถเลยเหรอ โห กินข้าวบ่ อ่ะ เซิน เซินแซ่บ เซินแซ่บ ใกล้หลีแล้วแหละแม่ใหญ่ลีกะ ปูน เกลือกับน้ำมาแล้วบ่ สิแล้วละจ้า แล้วก็ดำขึ้นมานี่พี่ เขาบอกคาบเช้าก็สิยังบ่หลาย เดี๋ยวเพิ่นเขาก็กินข้าวแล้วไปเดี๋ยวนี้ เราต้องกินข้าวแล้วนะเบิ่ง ขึ้นไปผู้ฮาดทางนางแหงซะก่อน รถตลาดนะกะบ่ได้หวั่น ไต่คันนามาขายรถจ้ะ แล้วไหมเหมย วันนี้แล้วไหม น่าจะใช่ไหม มีแต่เว้าอ้างนะ มื้อแรกนะคะเลย แต่เว้าอ้างหมู่ อันนี้คืออันซ่อนยืมเงินเราเด้อทุกคน ยืมเงินไปจ่ายค่าคนงานมันก่อน เออ พูดป้าให้ก็ได้ 1,000 พูน ได้ 1,000 บาทเลย บางทีป้าแพงนะเท้า หมายความว่าอะไร คือแจกบ่เบิด อ้าว แต่ผู้แจกก็ยังบ่ได้ เป็นแต่ผู้แจกเหรออ่ะ สบายดี เป็นผู้ฮับแจก เป็นนักรับแจกนะ ได้อะไรมาฝากจ้า ทุลงทุเรียน ทุเรียนบ่ได้ชุมเจ้าเอ้ย ข่อยเมาโลด คันสิซื้อขึ้นก็คือสิหัก แล้วตกลงเป็นหยังยายลุน ก็หมอบอกว่ากล้ามเนื้อในนี่นะประมาณว่ามันอักเสบหั้นนะ แล้วก็มันว่าปลายประสาทก็อักเสบ ก็คือจ่ายยาแบบว่าคลายกล้ามเนื้ออักเสบกับคลายประสาทอักเสบมากินลองเบิ่ง ก็คือเราก็เจ็บดี เออ หมอก็จับตรวจๆ แถวนี้ อือฮึ มันก็เกี่ยวกันอยู่หั้นนะ ปวดนะเนาะ มันไผ่มัน นี่เราก็เจ็บแต่นี่ขึ้น แต่มันบ่แม่นในแข้วนะ มันก็เซิงนี่ เส้นประสาท แล้วก็ขึ้นมานี่ เฮ้ย ขนาดฉันไปถอนแข้วมา 3 เดือน ผู้เพิ่นสิเซา เนาะ เวลาเฮาหย่ำรู้สึกบ่มันขึ้นมานี่ แม่น ไป ดำนาพี่น้อง ไปแว่สาวแหงซะก่อน เนาะ เวลาเฮา เป็ด โอ้ย จะบอกว่าฉันสิให้นางใส่ไปยั่วผัวนะคะ นางอยากได้ลูกนะ เออ สิ้นเล็กสิ้นน้อย ผัวน่ะกะ แต่ว่านางสิใส่ได้ ย่านนางบ่กล้า บ่มีโทรศัพท์มากว่า ทีแล้วนี่อำลา อ๋อ น้องแหง น้องแหง ได้ยินข่าวว่าผัวแชทมาเช้าแลงอยู่ กำลังใจแล้วเนาะ มีกำลังใจลกกะกว่าเก่าแล้วเนาะ ใส่ เธอใส่ไปยั่วผัว เธอได้กับเรา เธอมี ได้ลูกแน่นอน เจ้าไม่ได้ลูก เดี๋ยวเจ้าจะว่าเมียจะใส่บ่ ใส่เองตัวนี้แหละ จะใส่เมียจะปั๊มบ่ ใส่ลกกาเลย ฉันไม่รู้ว่าเธอจะใส่หรือเปล่า ใส่ได้ มันเป็นกางเกงในไปในตัวเลย นี่ไง ก็นี่ไง มันก็เป็นกางเกงในเลย ที่อุตส่าห์ที่ใส่ให้ดู เฮ้ย ใส่ได้นี่เลย เฮ้ย ลกกาเลย ฟีดจับใส่ลกกานี่เศร้าแหง แล้วก็ติดสแนปเอา โอ้ย ผู้บ่าวน้อยบ่เป็นอันเฮ็ดอันดำนาแหละ พูนพูน ผู้บ่าวน้อยบ่เป็นอันดำนาเลย แห้ง เธอก็ไม่ต้องใส่กางเกงใน เธอก็เนี่ย เธอใส่ได้ไหม บ่าวแหล่อยากให้ บ่าวแหล่อยากเอาไปให้เมียใส่ ก่อน ใส่เลย ใส่ ถ้าเธอเอาแล้วจะให้หมดเลยเนี่ย ใส่เลย มาเบิ่งมึงแหละ มาเบิ่งมึงแหละน้องแหง มีแต่แบบนี้นะ มันจะเป็น คาแรคเตอร์ เฮ้ย เธอปวดฉี่เธอก็แหวกเลยค่ะ นี่จะชิ้นเล็ก ชิ้นน้อย อันนี้ฉันเอาไว้ในเก๊ มันก็เลยจะนั้นนิดหน่อย มีทุกสี แห้ง มาเบิ่งก็แห้ง มาใส่ มีทุกสีนะคะ แม่นฉันจะให้เธอ ฉันดีใจ หรือว่าเธอจะใส่ชุดหมอลำ ฉันดีใจ เธอจะเอาไหมชุดนี้ ชุดแต่งงาน นี่เธอเอามาใส่เองจ้ะ ใส่นาน ๆ ปี๊ดกลับไปนี่ได้ลูกเลยนี่ ใส่นี่ ชุดนี่ มาเบิ่งกัน ถูกใจก็เอาให้ เอาให้หมดเลย ใส่เอง ใส่ ใส่เลยนะ ถอดเอาสองเลย ถอดสองนะ สอง เอาจะเขินทำไม เขินกล้องนะติ เขินเห็นยังกล้อง เอ้า มันจะมีแต่ชิ้นเล็กชิ้นน้อยนะจ๊ะ มีแต่ชุดใหม่ๆ เลยได้ สาวแหง ชุดนั่น บ่มีชุดเก่า ของขวัญจากเจ้เพิ่นบ่ อ้าว นี่ตัวนี้ นี่ ตัวนี้งาม นี่ สีบัวน่ะ ตัวนี้ก็งาม งามก็เอาเบิดโลดนั่น ชอบตัวนั้นนะวะ ชอบใส่เลย เบิ่งนี่นะ โอ้ย ชอบก็ใส่ให้ดูหน่อย ใส่ตะแลงวะ ใส่ตะแลงให้เบิ่ง ใส่ตะแลง เจ้มันสิมาเห็นนำ ใส่ยั่วอำมาลาโลด ฉันสวยว่าจั่งซี้ ต้องลองนะ ต้องลอง เธอดูชุดฉันสิ ชุดอะไร ถอดเลยแหงกางเกงในตัวหนุ่งนะ เป็นเพื่อนเธอ ฉันว่าฉันจะใส่ชุดสีขาว นี่ไงชุดของฉันมาใส่ดำนาสีแดงนะ โอ้ย อายผู้บ่าวน้อยแน่พุ่น แนมอยู่ เมียเขาเด้อจ้า หรือว่าเธอสิใส่ชุดนี้แฮะ ลบก้า อีสวย นั่นไง พอดีเลยนะ สวย มันมีอีกเยอะนะ เธอจะเอานะ ฉันจะเก็บมาให้ เอาไหม เอา เอานะ เอาแล้วจะมื้ออื่นจะเก็บมาให้ไหม ฉันย่านเธอบ่ใส่นะ ฉันย่านว่าผัวเธอให้ ใส่มาหาบ่าวเต๋าเลยเด้อ ใส่อีก โอ้ย ใส่ก็บ่ได้อีกนะ ตัวนี้ก็ ลองใส่ลองมึงดู เออ ลองใส่ลองดู ชุดนี้บ่ได้ใส่เฮิงเหมือนมัน ใส่เข้าไป หมาเห่าแล้วแฮะ ฉันจนหมาเห่าแล้วแฮะ ซุกลงไปทั้งหัวก็ได้ ปี๊ด ใส่ชุดนี่เตะก้าเนาะ ใส่ ใส่ชุดนี่ลกก้านี่แบบเด่นขนาดใดเจ้า สาวแหงเออ เด่นขนาดใดนี่ ผัวบ่ให้ออกจากเฮือน 5 มื้อ 5 คืน รถคัก ปี๊ด สวย แล้วก็เปลี่ยนอยู่นี่ เดี๋ยวฉันสิใส่ในถุงให้เด้อ สวยแล้วก็จึ้ง สวยจึ้งมาก แล้วก็ลุกขึ้นมาเสิร์ชนะคะ ลกก้าได้มาเด้อ แล้วก็ บ่าวมีมาเห็นเจ้าใส่ชุดนี่ลกก้า บ่าวมีสิบอกเอาชุดมาแต่ใส ใส่ไปบุญป้าดแต่คนสีแดงเนาะ เฮ้ย เราใส่กลับบ้านน่ะก็ผัวเราแนมขนาดเลยนั่นนะ ผัวสิบอกว่า เฮ้ย เฮ้ย ฟ้าวขึ้นเฮือนเฮ้ย ผัวก็สิบ่ได้ไปเฮ็ดเวียกแล้ว บ่ได้เป็นอันเฮ็ดเวียกเฮ็ดงานแล้วผัวน่ะ หญ้ามันน่ะบ่แล้วแหละ ตกลงนางใส่ได้อยู่นางว่า มื้อหน้าสิเก็บมาให้นางใหม่ บ่ แบบว่าหุ่นเรามันกะหุ่นน้อยเด้ เสื้อมันตัวน้อย เราใส่พอดี พอดีกับเราเลยนะ สวยแค่เมียเคยไหม นมฉันก็ใหญ่ ขนาดบ่ได้ถักเปียผมมาได้มื้อนี้ หมอลำซิ่ง ใจเด้อ เจ้าหังจะมีเด้อเด้อ เจ้า ให้สุดค่ะ ให้จะร่ำจะรวย เก็บมาให้เจ้า เจ้า คิดทองได้ทอง คิดเงินได้เงินเลย เจ้าเมือฮอดบ้านเจ้าก็แบ่งให้เมีย เมียบ่าวแหล่นำสักชุด ใส่บ่ได้ดอก เมียเจ้าอ้วนบ่ เรานมใหญ่ เรานมใหญ่ ไป เขาแห้งละนมบ่ใหญ่ปานใด พอดี ไปย่างลง พอดีอัตเตาะ ใจ ใจ มาให้ใหม่ ปิด ฝนบ่ตกแน่นอนมื้อนี้นะ ใส่โลด ใส่ชุดนี้ ลก แต่คือได้คือหน้าไง มันเข้ากับบุญนางเปรตเลยนะ เออ ใส่ชุดนั่นแหละลก ลก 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 เออ ซ้ำสิลกกาไว้บัดนี้ ออนเสียถ้ำเด้ ได้ติปคู่มื้อเสียถ้ำนี่ เสียถ้ำ เพิ่นบอกว่าข้อยได้แต่มื้อแรกเจ้ามา ผู้เพิ่นว่า เออ มีการเว้าอ้างอีก ได้มื้อแรกตั้งแต่ข้อยมา ตั้งแต่มื้อเจ้ามาเพิ่นว่า ปลาถ้ำลงดำ ฮะ สิเลี้ยงหยัง โอ้ย ได้ติปหลายอีก เลี้ยงหยังล่ะ 400 กับ 300 เท่าใดล่ะ ซ้ำนะ โอ้ ได้เป็นพันเลย ปะ พี่น้อง ลงไปดำนาพูน อยู่พายเพิ่นพู้น อยู่พายเพิ่นพู้นพี่น้อง โย่ โย่ น้องถ้ำโย่ สองเฒ่ามาฮอดก่อนเลยเด้ สองเฒ่าเพิ่นมาแต่เช้าพี่น้อง ได้ยินข่าวว่าบ่าวน้ำเพิ่นอยากเห็นตัวจริงบ่าวสุก เพิ่นว่าเพิ่นบ่เคยเห็นตัวจริงบ่าวสุกจักเทื่อ เพิ่นว่าเพิ่นอยากเห็นบ่าวสุกแฮง อยากเห็นตัวจริงลาว เพิ่นว่า เฮามาฮอดจนเขาสิแล้วล่ะพี่น้อง วันนี้กัน มื้ออื่นเขาว่าน่าสิแล้ว ถ้าบ่มื้อนี้กะ ชนะก็แล้ว ตอนแรก แต่วันนี้ยังตะกร้า นั่นแหละ มื้ออื่นน่าสิได้ซ้ำตะกร้าพี่น้อง อำมาลา นางกะสิได้ไปนาโคกนางบัดนี้ นาโคกก็บ่มีน้ำ นาโคกบ่มีน้ำก็บ่ได้ดำคือเก่าพี่น้อง ใสบ่าวสุก คือบ่เห็นบ่าวสุก ทำไมไม่เห็นบ่าวสุก นาเป็นโต้ง โอ้ บักโต้งกะดำใส่แล้วปี ปีดมื้อนี้มาในสีเหลืองเด้อ เอามาสีเขียว เอามาสีเขียว เงาเงา แต่ก็แม่เป็นทุกคนน่ะเหรอ แม่นบ่าวสุกวะนะ กินงัว มันกินงัว บ่แม่นเห็นอีหยัง ไอ้ ไอ้บ้า คนที่อยากเห็นบ่าวสุกน่ะเห็นยัง เอฟซีบ่าวสุก หมู่บ้านบ่ แม่น ขึ้นมาดำนาโดยเฉพาะนี่ แม่น แต่บ่เห็นหน้าบ่ หน้าแกนแกนเฮ้ย เกิดมาบ่เคยพ้อหน้าแกนปานนี้จักเทื่อ มาหลายยามมาหลายมื้อ ยามจนหัวเปิดมือ บ้านเปิดมือแล้วคน เออ ส บายดีเด้อ โดย บ่าวสุกพี่น้อง บ่าวสุกเพิ่นมาเล่นกับอำมาลา เพิ่นมาซ้ำนาให้อำมาลาพี่น้อง มาพี่น้อง ดำนาคือเก่า ปีด จนบ่เห็นหน้าเห็นตาโอบนั่น ดูข่อย ดูข่อยนี่ เจ้าเบิ่ง เฮ้ย เพิ่น เอ้า ฉันคือลืมนางเฒ่า ลืมนางหยัง นางก็มาเอง ใส่นางเฒ่า เพิ่นนี่อัน เพิ่นเห็นอันบ่าวสุกเนี่ยตั้งแต่ยังน้อย เห็นตั้งแต่ยังน้อย ปีด ค่อยเฒ่า เพราะว่าเท่าไหร่ เจ้าตื่นเต้นบ่ เจ้าเห็นลาวบัดนี้ เจ้าตื่นเต้นบ่ ตอนนี้ใหญ่เลยเด้อ ตอนนี้ใหญ่ หมายถึงอายุ โอ้ ตาย คนกะเดียวสิบอกว่าซ้ำพี่ เดียว วันนี้มีทุกสีพี่น้อง มีสีเหลือง สี เหลือง สีเขียว สีเหลือง สีเขียว สีแดงพี่น้อง แต่มันมีหลายพันธุ์เนาะนะ มื้อนี้ก็วันที่ 5 พี่น้อง ที่เฮาได้มาซอยแม่เสี่ยวมาล่าเนาะ ไปๆ พี่น้อง ติดตามคลิปหน้าแล้วกันพี่น้อง ขอบคุณพี่น้องเข้ามารับชมเนาะ ขอบคุณทุกกำลังใจทุกการติดตามเนาะพี่น้อง แล้วก็ที่ไม่ข้ามโฆษณาด้วยเด้อพี่น้องเด้อ จังได๋ก็ฝากช่องสองผัวเมียหาอยู่หากินให้เด้อพี่น้อง ไปๆ พี่น้อง สวัสดีครับผม เจ๊สีมาบ่แดด เอา หาว่า เอาแดดมานำบ่ บอกว่าข่อยเอาแดดมานำบ่ เจ๊สีเด้อ เอาแดดมาเด้อ ข่อยเอาแดดมานำบ่ แม่น แล้วบอก มาแต่เช้ายังบ่แดดก็ยัง เดียวแดด แล้วบอกว่าเฮาเอาแดดมานำ มาพร้อมไฟแรงอันนี้เจ้า เอาแดดมานำ ข่อยเอาแดดมานำ แดดเยอะบ่ เฮ้ย เจ้าก็อาย เจ้าก็อายคนทั้งตังล่างนี่ เฮ้ย เว้านั่น มันกระด้านโพด เฮ้ย ไปไป ฮะ บ่าวหยัง บ่าวจอย โอ้ย เราจนตกใจ บ่าวจอย บ่าวจอย แล้วก็บ่าวอูด แล้วก็บ่าวอีหยังผู้หนึ่งนะ ลืมชื่อแล้ว บ่าวหนหวยน่ะ ยังอีกอยู่ โอ้ย ไปล้างแอร์ได้แล้วนะ มาลา แอร์หมิ่นบ่ หรือว่าแอร์บ่เย็นครับพวกเขา แอร์เจ้ามันเย็นแล้ว